Ganapathi Jadhav from Southern Spine. మన దగ్గరికి సార్ లక్ష్మణ్ బాబు గారు వచ్చారు. సార్కి అసలు ఏం ప్రాబ్లం ఉండేది, ఇప్పుడు ఎలా ఉంది, ఎన్ని సెషన్స్ అయినాయి, సార్ ఇప్పుడు ఎలా ఫీల్ అవుతున్నారు సార్ సార్ చెప్తారు. Today is my 5th session. Lakshman Babu. So I came with severe back pain. So today is my 5th session. So first session ki, 5th session ki, almost my 95% pain is cured. Somewhere I can just feel slight pain, that's all. So I'm very much happy now. ఎప్పటి నుంచి ఉంది సార్ ఇక్కడ? Almost I'm suffering from 2016. 2016 నుంచి మీరు సఫర్ అవుతున్నారు. Yeah. సో ఆల్మోస్ట్ 9 years. Almost 9 years. 9 years నుండి ట్రావెల్. With the bearing with the pain. Tried everything. Yeah. All orthos, medications, everything. Right. But it is futile. But now I'm so much happy now. Thank you so much, doctor. I never expected this because I've been seeing so much. Yeah. QI spine and ఏదో చూసాను. Actually నేను బెంగళూరు వెళ్ళడానికి కూడా ప్రిపేర్ అయిపోయాను QI spine చూసి. Okay. After that I came to know regarding you. So directly came here. Right. I'm really blessed to have you like this. నేను లాస్ట్ ఒక సెషన్ అయిపోయాక నేను బయటికి వెళ్ళాను అండ్ నెక్స్ట్ సెషన్ ఎక్సర్సైజ్ రీహాబ్ అండ్ అది అయింది అండ్ యూ కేమ్ ఫర్ థర్డ్ సెషన్ లాస్ట్ టైం కలిసినప్పుడు థర్డ్ టైం థర్డ్ సెషన్లోనే ఫీల్ మచ్ బెటర్. Third session I came to 80%. Now it's almost 95 I can say. Sounds అది కూడా మీరు మెయింటైన్ రీహాబ్ ఇప్పుడు ఏదైతే మీకు ప్రోటోకాల్ ఏదైతే ఇచ్చారో సపరేట్ ఎవ్రీబడి హ్యావ్ డిఫరెంట్ ప్రోటోకాల్. సో మీ కండిషన్ని బట్టి ఇప్పుడు మీకు ఏదైతే ఎక్సర్సైజ్ అండ్ పోస్చర్ కరెక్షన్స్ ఇదేదైతే చెప్పారో అది ఫాలో అవ్వండి. 5% is not much pain. Nothing. That's why I'm feeling that. Right. So happy. So you have to maintain the exercise. అది కూడా కంప్లీట్గా రిడ్యూస్ అయిపోతుంది. అండ్ means anything doctor మళ్ళీ వెయిట్స్ లేదు. వెయిట్ అనేది ప్రతి దానికి ఒకటి ఇది ఉంటుంది ఎవరైనా కూడా. సో దాని పొజిషన్ ఫార్వర్డ్ బెండ్ చేసి లేపడము ఇలాంటివి కొన్ని అవాయిడ్ చేస్తూ ఉండాలి. ఏదైనా వస్తువు పడ్డదంటే మనం సైడ్ నుండి తీసుకోవడం, లేదంటే కూర్చొని తీసుకోవడం. ఒక వస్తువు కింద పడింది మనం ఏం చేస్తాము అంటే ఇమ్మీడియట్లీ బెండ్ చేసి తీస్తాము. సో అలా కాకుండా నార్మల్గా కూడా తీసుకోవచ్చు. మనం కొంచెం కింది వరకు బెండ్ అయ్యి కింది వరకు వాటి కూర్చొని నీస్ మీద ప్రెషర్ పెట్టి తీసుకోవచ్చు. సో అది ఒకటి. అండ్ ఈ సోఫాస్లో లాంగ్ టర్మ్ కూర్చోవడం, పఫీ సోఫాస్ అండ్ లిటిల్ బిట్ స్ప్రింగ్ బెడ్ మ్యాట్రస్ ఎక్కువ వాడడము అండ్ లాంగ్ టర్మ్. ఈ కూర్చోవడం కూడా ఎలా అంటే మీకు బై ప్రొఫెషనల్లీ వర్కింగ్ అవర్స్లో కూడా తెలియకుండానే అవర్స్ కూర్చుంటారు. సో దానివల్ల స్పైన్ మీద ఇంపాక్ట్ కొంచెం ఎక్కువ ఉంటుంది. యూ కెన్ టేక్ ఏ లిటిల్ జస్ట్ ఒక వాటర్ తాగే అంత గ్యాప్, ఒక గ్లాస్ వాటర్కి ఒక హాఫ్ అన్ అవర్ 25 minutes, హాఫ్ అన్ అవర్ ఎవ్రీ 45 minutes ఒక 2 minutes యూ హ్యావ్ టేక్ ఏ బ్రేక్, జస్ట్ వెళ్ళి వాటర్ తాగి రావడము అదర్వైజ్. సో అలా చేస్తూ ఉండడం వల్ల సో ఈ స్పైన్ ఏదైతే ఉంటుందో దాని మీద పడే ఇంపాక్ట్ అనేది మనం చాలా వరకు ఇది చేయొచ్చు. ఎంతసేపు అయితే కూర్చొని దాన్ని కంప్రెస్ చేస్తున్నాం, హ్యావ్ ఓపెన్ ఇట్. సో అలా అది ఒకటి. అండ్ ట్రావెలింగ్ మస్ట్ ప్రతి దానికి ట్రావెల్ చేయడం. నియర్ బై ఉంటే 2-wheeler అవాయిడ్ చేసి బై వాక్ వెళ్ళి తీసుకోవడం. సో ఇవన్నీ కొన్ని చిన్న చేంజెస్ చేసుకుంటే ఆల్ గుడ్. ఇప్పుడు జర్నీస్ ఉన్నా కూడా 1 hour తర్వాత బ్రేక్ ఇచ్చేసి బయటకు వచ్చి మళ్ళీ డ్రైవ్ చేసుకోవడం బెస్ట్ ఉంటుంది. ఒక గ్యాప్ ఇవ్వండి. ఇప్పుడు మనం ఎటో వెళ్తున్నాము, ఎలా ఇక్కడ నుంచి బెంగళూరు వెళ్తున్నాము, ఇక్కడ నుంచి బెంగళూరు దాకా కూర్చోవడమే ఎందుకు వెళ్ళాలి? ఐ హ్యావ్ టు టేక్ బ్రేక్. ఒక 5 minutes మీకు కూడా ఫ్రెష్ ఉంటుంది. ఐ హ్యావ్ టు టేక్ టీ, కాఫీ, జ్యూస్ ఏదో ఒకటి తీసుకోవడం వల్ల కొంచెం ఆ స్పైన్కి రెస్ట్ దొరుకుతుంది, ఆ ప్రెషర్ తగ్గుతుంది. సో ఇట్స్ ఇవన్నీ లైఫ్ స్టైల్ చేంజెస్, ఇట్స్ నాట్ అబౌట్ డిజీజ్. ఇది ఏంటంటే మనకు వచ్చిన జెనెటికల్ డిజార్డర్ కాదు, అట్లనే ఏదో రోగం కాదు, ఏదో ఫీవర్ వచ్చినట్టు ఇంకా అలా కాదు. ఇట్స్ ద లైఫ్ స్టైల్ చేంజెస్. కూర్చునే పోస్చర్ సరిగా లేకపోవడం, డ్రైవింగ్ ఎక్కువ నిలబడము, ఇవన్నీ అంటే మనం తెలియకుండానే. అండ్ మనకు ఎప్పుడు తెలుస్తుంది అంటే
ఎప్పుడైతే పెయిన్ వస్తుంది, మనం ఎప్పుడైతే ఈ కంప్లైంట్స్ ఫీల్ అవుతున్నాం, తిరుగుతున్నాం ఎప్పుడైతే డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు ఎక్సర్సైజ్ చేయమంటారు, ఇప్పుడు ఎక్సర్సైజ్ స్టార్ట్ చేస్తారు 2-3 days, దాని తర్వాత మళ్ళీ అగైన్ స్టాప్. ప్రాపర్ ఎక్సర్సైజ్ ప్రాపర్ ఇవి లేకపోవడం. సో మన లైఫ్లో ఏదైతే వర్క్ స్టైల్ ఉందో దానికి తగ్గ ఎక్సర్సైజ్, డైట్ ఇవన్నీ మెయింటైన్ చేసుకోవాలి. సో ఒకప్పుడు ఉన్నదానికి ఇప్పుడున్న లైఫ్ చాలా డిఫరెన్సెస్ ఉంటాయి. సో ట్రావెల్ లేవంగానే ఉరకడం రావడం లాట్స్ ఆఫ్ లైక్ దిస్ అందరికీ సేమ్ కాదు, బట్ మోస్ట్ ఆఫ్ ది 80% ఆఫ్ ది పీపుల్ సేమ్. మేమైనా కూడా మార్నింగ్ వచ్చేయాలి, 9కి వచ్చేయాలి, రాత్రి 10 వరకు ఉన్నారు, పోవాలి. సో రొటీన్ లైఫ్. సో యూ హ్యావ్ టు మెయింటైన్ లిటిల్ ఎక్సర్సైజ్, యోగా ఈ టైప్ చేసుకుంటే బాడీ మీద ప్రెషర్ తగ్గుతుంది. అండ్ ఫైనల్లీ మీలాగా ఇబ్బంది పడుతున్న వాళ్ళకి మీరు ఏం చెప్పగలుగుతారు? I already told doctor. I think maybe because now we are a bit busy in the audits. But I think from next week they will come to see. Definitely they'll come directly. మీకు బెటర్ హెల్ప్ అయ్యా చాలా బెటర్ హెల్ప్ కదా. ఇంతకుముందు నార్మల్ ఎలా ఉన్నాను, now I came to the normal. That's it. Before 2016. Yeah, before 2016. Yes. Okay. Better, like that. 2015. Yeah, I'm normal now. So I'm no more with that pain now. I'm normal. That's all. Thank you, sir. Thank you so much, sir. Thank you so much. ఫస్ట్ డే వచ్చారు, చూడలేదు, లోకల్ రాలేదు, ఖైరోకి రాలేదు. ఖైరోకి రాలేదు. ఫస్ట్ డే కన్సల్టేషన్ బయట మొత్తం చేయడం అనేది వేరు. ఇక్కడ మా పేషెంట్ ఉంది రైల్వే, అలా ఫ్రెండ్ కూడా అలాగే. అంటే పాపం ఆయన ట్రైన్ మన ఏమంటారు లోకో పైలట్ ఏదో ఆయన ట్రైన్ ఇది ప్యారలైజ్ ఆ భయంతో ఇంకో ఆయన మన దగ్గరకు వచ్చారు.
నేను చూశాను. రైట్. అప్పుడు మీకు చాలా సివియర్ ఉండే, ఇప్పుడు ట్రై చేయండి. చాలా హార్డ్ ఉంది, స్మూత్ అయిపోయింది కంప్లీట్. అవును. రైట్ రైట్. తెలిసిపోతుంది. ఇక్కడ కొంచెం ఉంది, జస్ట్ అది కూడా. Just relax. Okay? Breathe. Breathe out. Just breathe. Breathe out. Relax. Yes. అంటే ఇలా ఎందుకు చేస్తున్నారు? షోల్డర్ అడ్జస్ట్మెంట్స్ పెద్దగా ఏం లేదు, బట్ ఏదైనా ఉంటే అలైన్ చేయండి. 9 years అప్పుడు మా బాబు కూడా ఇలా స్ట్రైట్గా ఉండేవాడంట, ఇలా ఉండేవాడంట. అప్పుడు ఇలా కొన్ని ఎక్సర్సైజ్ చేయించారు. ఒకసారి తీసుకురావచ్చు బాబుని. తీసుకురండి. ఇప్పుడు 16 years. నార్మల్